ပရိသတ်များအားလုံးမင်္ဂလာပါရှင်။အော်ပရာဟတာချန်နယ်ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။တောရင်းဇလန်ကောင်းများကိုတင်ဆက်နေတဲ့ကျမတို့ချန်နယ်ကနေဒီကနေ့ပရိသတ်များကိုတင်ဆက်ပေးမှာကတော့ဆိုင်းဆရာဇင်အောင်ရေးသားထားတဲ့မုတ်ဆိုးရွတ်ပေတလူတောလုံးစုဝတ္ထုဇလန်ရဲ့အပိုင်း9ဖြစ်ပါရဲ့ရှင်။ထိတ်ကွက်ကိုခင်ဗျားတို့ပြစ်တတ်ခဲ့လား။ဒါမှမဟုတ်မတွေ့ဘဲနဲ့ပြန်လာခဲ့တာလား။ဒါမှမဟုတ်ရင်မနိုင်လို့ထွက်ပြေးလာတာလား။ငွေသားမေးပြရနောက်တော့ပရင်အောင်ဆိုးဆက်မိတယ်။မတွေ့ခဲ့ဘူးကွာ။မတွေ့ခဲ့ဘူးဆိုပေမဲ့ကျွန်တော်ကတော့ထူးထွင်းထဲမှာတွေ့ကြုံခဲ့သမျှကိုတော့ငွေသားနဲ့ပရင်အောင်ဆိုးကိုအစကအဆုံးဖောက်တယ်ချလိုက်ပြရနောက်မှာ။ထိတ်ကွက်ကမိကြောင်ဆွဲပြီးသေးသလား။သူ့ဘာသူရှိတယ်ပဲလိမ့်ကြသေးသလား။အဲ့ဒီပြဿနာနဲ့ငါတို့ပြန်လာခဲ့ကြတယ်။အဲ့ဒီလိုနဲ့စကောင်းအဆုံးတက်လိုက်တယ်။ကြားများရေကူးတက်တယ်ဆိုတာကိုယ်စီအောင်ရုံးသလား။အေးကွာ။ကြားတော့ကြားဖို့လေတွေ့တော့မတွေ့ဘူးဘူးကျွန်တော်ကတော့ရုံနေဒါဖြစ်ထိတ်ွက်ရေးကူးပြီးတော့ပြေးရဆိုတော့ရုံနေညထဲမှာလည်းမိကြောင်းနေရှိရနော်အဲ့တော့လေထဲ့လေတွေ့ကြအောင်ညဝတီကထောက်ပြတယ်ဒါပေမဲ့ तू ကလည်းအင်မတန်လှင်နဲ့ပါတဲ့အကောင်ပဲဗျာဒါလောက်တော့နားလည်မှာပါမင်းကထိတ်ွက်နဲ့တားပါကြနေရပဲကြီးနေပါပဲရွှေလင်းအတလွတ်အနက်ခံလာရပြန်နေမင်းကဘာစော်ကားတာလဲမင်းကမှလည်းမှတ်နေရလားငွေသားသူ့ရဲ့ပစ္စတိုကိုတော့ရွှေလင်းအရှင်လက်ဦးအောင်ဆွဲထုတ်ပြီးတော့ချိန်လိုက်တယ်။အေးကွာငါကြည်စားတာပါကွာ sorry နော်ရွှေလင်းစစ်ဖြစ်ဖြစ်နဲ့တောင်းပါနဲ့သူတို့ကြည်အေးသွားတဲ့နောက်မှာကျွန်တော်စိတ်ပြတ်ပြီးတော့ကြံခဲ့ပါတယ်။ဘာဖြစ်လို့လဲဆိုတော့တယောက်ကိုတယောက်မယုံကြည်ခြင်းနဲ့တယောက်ကိုတယောက်အသက်ပေးချစ်ခင်လို့အသက်ပေးကာကွယ်စောင့်ရှောက်ရမယ်ရဲဘော်အချင်းချင်းချစ်ကနေရှိထားကြ။တစ်ချက်မားတာနဲ့တနက်ဆွဲခြင်းတွေကြောင့်အရန်ကိုစိတ်ပြတ်မိတယ်။ဟောနားထောင်စမ်းငွေသားကတော့တတိပီရဲ့အတွက်နားစွန့်လိုက်တယ်ကြာဟင်းတန်ကိုကြားရတယ်အတန်ကမြင့်ရဲ့ဟိုးဘက်ကံကဖြစ်ပါတယ်ကျွန်တော်ကတော့လက်တောင်မစည်းပဲနဲ့မှန်ပြောင်းနဲ့တစ်ဖက်ကံကိုကြည့်ဟာထိတ်ကွက်ပါလားမှန်ပါတယ်ထိတ်ကွက်ပဲကျွန်တော်တို့ရဲ့မိတ်ဆွေကြီးပဲထိတ်ကွက်ပြန်တော့တခြားဟင်းမျိုးသုံးကောင်ကလည်းထိတ်ကွက်နဲ့အတူမြစ်ကန်ဂိုင်းတုံးဆက်မှာရောက်နေပါတယ်တကောင်နဲ့တကောင်ကိုက်ခဲတပ်ပုံနေကြတယ်အတန်ကတော့ရံဖြစ်ရာကထွက်ပေါ်လာတဲ့အတန်ဖြစ်ပါလိမ့်မယ်။ဟုတ်တယ်ဗျို။ထိတ်ကွက်နဲ့မိတို့ဟင်းမျိုးတစ်ဖက်။တခြားဟင်းမျိုးနှစ်ကောင်ကတစ်ဖက်ကိုက်နေကြတယ်။မြဝတီနဲ့ပယံအောင်စိုးတို့ကသူတို့ရဲ့မှန်ပြောင်းနေနဲ့ထုတ်ကြည့်ပြီးတော့ဩကြတယ်။ကျွန်တော်တစုံတရာအကျန်စီကောင်းနဲ့ဝင်လာပြီးတော့ထရရလိုက်တယ်။မမြန်သိမ့်ကြဟိုဘက်ကံကူမယ်။ပယံအောင်စိုးကကျွန်တော်ကိုမျက်လုံးကြည့်ပြူးပြီးကြည့်ပါတယ်။ကျွန်တော်ကတော့ပယံအောင်စိုးကိုပြန်ကြည့်ပြီးတော့မမီပစ္စည်းတွေကိုမြန်ပေါ်တင်တယ်ကိုစရာပရန်အောင်စိုးဘာမှမသိမ့်မဲနဲ့မတ်တရတယ်ဘာလဲကွာမြစ်ထဲမှာမိကြောင်နေပေါ်တယ်ဆိုခမရဘလောက်လောက်ကူးမှလဲရေတိမ်တဲ့နေရာငါတွေ့ရဲကွာအဲ့ဒီကကူးမယ်ချိတ်ကွက်ကဟိုဘက်ကိုကူးပြီးပြေးပြီးဗျပြန်ကြမယ်လေဟုတ်ပါရဲ့ဗျာဒီလောက်ဆိုရင်ကြီးနဲ့တက်ပါပြီမြဝတီကလည်းအပြေးအလွှာရောက်လာပြီးတော့နားချပါတယ်ပရန်အောင်စိုးကတော့ဘာကိုမှမသိမ့်မဲနဲ့မတည့်ရမြဲရှက်နေတယ်ကိုစရာဘာလဲကွာမြစ်ထဲမှာမိကြောင်နေပေါ်ရဲဆိုခမရဘလောက်လောက်ပြီးကူးมาလဲရေတိမ်နဲ့နေအောင်ငါတွေ့ထားရဲကွာအဲ့ဒီကကူးမယ်ထိတ်ကွက်ကလည်းဟိုဘက်ကိုကူးပြေးပြီပဲဗျာပြန်ကြစို့လေဟုတ်တယ်ဗျာဒီလောက်ဆိုရင်ကြီးနေပါတော့ဗျာညဝတ်တရားလည်းအပြေးလွန်ရောက်လာပြီးတော့နားချတယ်အလို့ပါပဲရွှေလင်းရလဲရွာလည်းမျောနေကြတော့မယ်ဗျာပြန်လာပဲကောင်းပါတယ်ထိတ်ကွက်ကလည်းတောပြောင်းသွားရဲဆိုတော့မမြန်တိတ်ပါပါသူတို့ချင်းချင်းကိုက်လို့ပဲတည်တည်ဒိုးလက်ချက်ကြောင့်ပဲတည်တည်ထိတ်ကွက်အရေးခွန်ကိုရှာမှပြန်မယ်ကျွန်တော်ကတော့အတိတ်ထံကိုမဖြတ်နိုင်ပါဘူးတခြားမဟုတ်ဆိုရရှေ့ကိုခီးမဆက်ချင်တာကိုတော့သိလာတယ်မင်းတို့စဉ်းစားကြည့်ကြလေမင်းတို့ငါတို့ကခမဲရွာကအချက်မှာရွာကိုဘယ်လိုပြောခဲ့ကြလဲမင်းတို့ပြန်တွေးကြစမ်းအပြောနဲ့အလုပ်မညီဘူးဆိုရင်ရှက်စရာကောင်းတယ်ရွာကအထွတ်မှာပြောတဲ့စကားဖြစ်ပြောခဲ့တာဗျ။ပယံအောင်စိုးကဖြေးသိမ့်ပေးပါတယ်။ဟေးအဲ့ဒီစကားအဖြစ်ဆိုတဲ့အတုံးတော့ငါနားမရှင်းဘူး။ဘာလဲစကားအဖြစ်ဆိုတာ။ဩဒါကပြောရိုးပြောစင်ပြောတယ်လို့အတိတ်ပြရတယ်လေ။အဲ့ဒါဆိုရင်ချစ်တယ်မုန်းနေရန်သူလာပြီ။ကျွန်တော်ကို तू ရိုက်ပါတယ်။ကျွန်မကို तू မရင်းချင်ပါတယ်။ဒါရီကလည်းပြောရိုးပြောစင်ပြောတာစကားအဖြစ်ပြောတာတကယ်ပြောတာမဟုတ်ဘူး။အဲ့လိုအတိတ်ပဲကောက်ရမှာလား။မော်ဆိုးကြီးရဲ့မျက်လုံးပြူးပြီးတော့တယောက်ကိုတယောက်ကြည့်ကြတယ်။
ตัวก็รอเชื่อป้าเสียสักการ์ชามาจุยจารอบ้าบุป้าเล่กว่าสักการ์เพียบเจ้าร่าคุยสักการ์อายุสักการ์เมนูจัดจ้าเอริอัตโต้หน้าหัวโต้จ้าป้ามาไม่ตีไปสักการ์เพียบเจ้าร่าเลยไปกี่สาวไปเพียบเพียบป้าเพียบเพียบลูกเพียบเชนอสักการ์เพียบเจ้าร่าบ้าลูกสู้ไล่ชมไม่พอเฮาล่ะใจกว่านักกูไล่พูดซีเซียก้าไปลูกเพียบไปอยู่บ้าหาสุดแดนเท่าเนี่ยมีแต่เล่มติดจะพักกันอาจารย์ใจกว่าแต่ในเรื่องเป็นอารมณ์ จนว่าเราไม่รักกันสาวตัวเดียวเลยอาตั้งเสียงไปอยู่อาเกย์ยังคำมันละแต่ไปอยู่ชิจูคำมันละเมนูใจเดินเราช่วยจ้ะจนว่าไม่มีอะไรจะเนี่ยดีเลยคนนี้สายเหยียดเขาไว้สู้ว่ามันจะเหมือนบอกเจมี่ยันน่าจ้ะเช่นนี้ก็มาเช็ดพัดเจน่าบาร์เลยมอสโซริโอเปล่าเลยจ้ะมอสโซริจุ้ยวันนี้จ้ะเมนูลงอะไรอาตั้งเนี่ยไปกว่าชาวจ้าก็อับเสียงอาตั้งเสียงไปอยู่กอมยูขยันไอ้ชาดาวเมนูไม่ตีเราคู่โล สงสารเพื่อนนี่จ้ะที่เป็นลมอะไรเลยเจ้าตัวไล่ไม่ไปเวลาตัวอยากไปซื้อเรื่องเนี่ยบอกเจ้าไปอยู่จีนอะไรดีตัวตาบ้าจะกูกายส่วนชุดเดรสก้ามูใส่เดรสส่วนอาเอ็มจะมาเนี่ยมาไปอยู่ตัวมีอะไรต่างอ่ะลิซ่าเองมือเดียวไปยังเอาส่วนเราเองมือเดียวไม่สาวชุดไล่ไปไล่ไม่ไปตัวยังไม่เสร็จมั้งไอ้ลูกเอาไปอยู่ไล่ตัวจีนอ่ะเปลี่ยวไม่ไปตัวยังสุราป้าเส้นเลยไป แต่ยังมาเจ้าเนี่ยละก้าวไปเขาจะมาลาเป็นยังเอาสูป้าเจ้าเลยสูรอรู้ว่าสูรอป้ามาอัดเทปมาไม่ใช่เหรอเสร็จแล้วเนี่ยมีวันเดียวจะกูจะเอาจีจ่ายป้ามาอัดเทปมาไม่ใช่เพราะมันมอสส่งมาจากอายุเราไปกว่าอีกคนละสิอัดเทปมาไม่ใช่หาจีโออัดเทปเป็นสาวต้องทำไปอ่ะอัดเทปเป็นสิ่งที่ตัวเราสูงตัวยังก้าวยาวจากลูกเขาไหมเจ้าดูรอ สกายเพียบเจ้าเราบ้านสุดเลยสกายลงตรงนั้นเลยโลกาจีเพียบสีดอมเราเพียบเต็มไปหมดคำนี้เพียบเลยสกายจ้าเราโลกาจะคุ้มลงบ้านมาต้องสามย่าเราบ้านละช่วยเลี้ยงเนี่ยบอกจะทำเพียบชีบอะไรดีจ้าเราช่วยเลี้ยงก้าวมาเลี้ยงจ้ากูลูกมาเพียบเข้ามาหลายเต็มไปหมดลูกเพียบเองจ้าเราไม่มองมุกงงกันตัวอะไรสิมันลาบุเทนเลยสิกูเอชีคำเพียบไม่เส้นอะไรจีบละสิสาวเนี่ยเต็มมาหมาบุเนี่ย รู้ตัวอดีตไปเก่าทารีปยัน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 รู้ตัวไปกว่าลูกเจ้าเรศเนี่ยจ้าจ้าเรศจีไม่สวยรู้โลกาสุราพุทธเจ้าจิ๋วงมโหยเทนยาไปยาวติยารอเฮงลูกสามพี่วิโยเนี่ยบอกใจเนี่ยเว็บย่อยลูกมาเพียงแค่มาลาบิโยลูกพี่ยอมมาลาราตระไรสันใส่บ่าเอามาตระไรสันใส่สุราหันสามุกเกนเลยช่างมามุกเกนเลยชูตาเรปุ่นเลยเส้นเจเรลูกอดีตไปยาวเรียนยาวติ อันมันไม่น่าทายเนาะช่วงนี้เนี่ยลูกเที่ยงอะไรกว่าเราไม่ได้ก็เจ้าตัวเรียลูกยุ่งใจเนาะก็ไม่เที่ยงเปล่าไอ้ลูกไม่ใช่ใจเอ้คุณเลยชูนี่เอาไปเลี้ยงไว้จ้ะกูบ้ามาไม่ใช่ลูกกันยาแล้วก็ลูกกันจิมฮงลูกบ้าเลยกว่ามองสุริยาชูลูกไปตัวจ้าไปนะจะเก็บไว้แต่บ่เป้าตัวจ้าละเราไม่ได้จะน่าสุดใจจริงใจจะน่าเสียไปอยู่เปล่าจะมาได้ยัง ไม่มีเอกสารมือเรียวน้าเป็นเรียบร้อยแต่ชิมาอันทบิโอเตรียมยาจะมาดีแต่เป็นไม่หัวผักกันมาจ้าเรียแต่เป็นไม่แม่น้องใจฉันลูกที่ผักกันมาเชื่อมือสูรีชูกงจาระกูเลยสูระจ้าภาษาไปบิโอมีงูซาจันเนี่ยไรเดียวเจ้ากงในท้อทับเส้นเรียวมาตัวลูกเชื่อปามลาบ่ะช่วยเล่นกับมันกระหล่ำไม่ได้ไม่สวยมาในเช้าเย็นอ่ะไม่ไล่ตรงมาตาเจ้าเสียชีอ่ะบ่ะ เชื่อเพื่อนในเรื่องนั้นตัวเราจะสีลมุบจะพยานนี่เลยอารมณ์สวยงามเชียวเมื่อวันที่เว้นวิปชีลาดจันนว่าไอ้เขาเด็กตัวเราจะจำเป็นเราจะทำอะไรเดี๋ยวมีลีกังว่าเราเต้เต้ไม่ไม่ใกล้แค่ในใจเลยใช่ไหมเว้ยจันนว่ารู้กันว่าเมื่อตาชาเกยในยามเราแค่ยังสว่าลาเกจายจันนว่าต้องมาใจในยามเราเอ็มเป็นจีจะเป็นยามเนี่ยกูกำลังเชื่อเป็นเลยจานี่รู้ตัวบุตรแล้วรู้เพื่อนในบ้านเนี่ยในกัวเรา แต่ตรงจีตรงตรงปุ๊บลูกพังเพื่อไปอยู่เจนไล่ไปอย่างนี้พังกูรู้ก็จู้เนี่ยสวยอย่างไรแต่ตรงบอกว่าเจ้ากับลูกเราไปอยู่ชาวมาเลยเจ็บบ่รู้เองมวยตาสวยสวยเนี่ยอะไรจันว่ามวยตาด้วยเส้นอะไรมาอย่างนี้บอกว่าไม่เส้นเนี่ยยังก็พังหมดจะไหมมาเก้าหน้าเก้ามาเลยเก้ามาเลยแต่พังกูใช้สองอันลูกไม่เข้าใจแต่เด็กกูเลยสวยยี่สิบกันแล้วคันไปอยู่มาตัวมาเพื่อไป มวยตาเนี่ยมีนี่การอแต่พังอาจจะโนรูเพียกูนาเรตเป็นอากูใกล้นั่นเสร็จแล้วส่งน้องไปอยู่มาเซนเตอร์ไลน์
အခက်ခဲရရုပ်တရက်ထွက်ပေါ်မလာခဲ့ပါဘူး။မြဝတ်တီပရန်အောင်ဆုံးရွှေလင်းတဲ့ကျွန်တော်တို့ကတော့အင်ပင်ကြီးပေါ်မှာရှောက်လို့မြက်ကိုပြက်ကူခဲ့ကြတယ်။မြေမာရင်းနေရာကိုရှာဖွေရက်တန်လို့မြင်းခုနှစ်ကောင်နဲ့လူကြောင်ပါတဲ့ဖောင်ကိုကျိုးနေဆွဲကြပါတယ်။တက်ဖောင်ကတော့တလွယ်ခုတ်ဆန်းတက်လာတယ်။တက်ဖောင်ပေါ်မှာရှိတဲ့မြင်းနေရဲ့အလယ်မှာတော့မြက်လုံးတစ်ဖက်အမဲရောင်နဲ့အောက်
ตอนนี้เราเชื่อว่าอีกวันเลยรีทาร์บินสั่นจะลาวาเลยเนี่ยเลยก็พยายามเดินเข้ามาโรเนี่ยเนี่ยจ้องนั่นจะหิ้ดันจ้าให้เข้ามาจนเราสู้อินเตจีแล้วจีไรเดไม่จ้องเลยพี่ไม่จ้องเลยเวจ้าเนี่ยเงยดันปังออร์เรตันจีทุ่นไรไม่มาตั้งนับปาร์มันลาบจะทุ่นไรเลยจนเราแก้ปัญหาแล้วออกมาเลยแต่เกี่ยวกับเวจ้าเอาลูกกำมาตัดเอาไม่จ้องกูเลยจะอยากเอาไหม ชาวเย็นสังเกตเสียงเย็นในกุเลยเที่ยงเอาไหมไม่รู้ว่าบ้างไม่รู้เป็นไม่รู้เป็นแม่งวยจ้ากามีจ้างกูแต่เช้าเจ๊จีมามาทบิโอเจ้าคันในเน่เน่เนี่ยยังชงกันจ่ายฮีจ่ายแต่พังอับเย็นทันสว่าในเส้นลู่ลงไปอ่ะกันปะกูนิกกะไหลพังยาบีมาไม่จ้าเน่ช่วยเลยเอารู้สวยไหมวยจ้ามีกูเปียไปซะช่วยเลยยังมันเจ้าตัดจ่ายปอยตรีโอตรี ที่ไรเป็นสิ่งนี้ยังไม่ละช่วยเลี้ยงเราไม่ได้ยังไปอ่ะแต่พังไปอ่ะไล่ลายมีเจ้าเนี่ยอ่ะเอสเอ็มแบบจะเข้าไปเนี่ยเป็นอะไรชิ้นเช่นนี้นี่ไปตัวเองคิดเนี่ยเป็นมาแต่นั่นแต่เนี่ยมีเหตุเนี่ยน้ำมันฉันตายเสียแต่ยอบอ่ะอโมจันลงนี่ช่วยเลี้ยงเงินวิจารณ์เนี่ยอยากจะอะไรจังมีเจ้าชอบปลาลูกตัวเองเข้ามากันกูแต่พังยาวปวดจ้ะเสียก็อารมณ์มารอจีมาเรมีเจ้าหน้ากางอ่ะจันโรชันเนี่ย กันบางอากูไล่เก้าเนี่ยพวงกันเนี่ยฉันลาบไปแต่พังสิวกูเข้าด้วยเมื่อไรล้านในวิหารสิบเอ็ดปีซะช่วยเลี้ยงเจ้าบ่าวฮะแต่พังสิวยังไม่ตัดต่อเนาะไปยังสู้เจ้าสิช่วยเลี้ยงยาไปยังเอาสู้ยาน้องยังมีเจ้าเนี่ยเต้เต้แม่แม่เจ้าจักขจายจะเป็นไหมสาวสุดรู้จะน้องมีอาการซากเล็บเจ้าจ่ายไปยังเอาสู้เนี่ยช่วยเลี้ยงว่าจะจ่ายเรื่อยๆไปไล่จ่ายไปเจ้าจ้ะ มีเจ้าหน้ากางมาที่บูเวจ้ากันเลยอาศัยคนใส่สีจูบจะขัดเดชสูบไปไหมมีเจ้าหน้ากางว่าจีมาเรื่องภาษาจีเพลโลพังไปโอเจ้าหน้าเรื่องคำมารอแต่หน้ากูเป็นชาลูมีเจ้าทูเรตลอดจีเน่มีเจ้าจะกางอย่างภาษาเทียวสาวตัวไล่จะขนามารอเนี่ยเนี่ยฮีดันเจ้าล้างสว่าทบบลาวารอเลยหลายใจแต่หลายปุ่นแต่ในทบบเบียนเอาจ้ะมีเจ้าจะกางเปล่ากูได้จ้ามาเวจ้ากว่าเฮ้ ช่วยไม่ใช่เหรอเวจ้าเลยเฮ้จันโรเฮออาเบบีโอพังกูอ้าก็สวยเวจ้ากันเลยอาจจะตัวเป็นเนจเนี่ยมีเจ้าอย่างเป็นเสถียรน่าจะตลอดจิตจะเช้าจะตื่นหลับจะไหมมีเจ้าชี้เรื่องของงูสุดตัวรู้กูกูกลับไปพังกูมีในใจชาตัวบารอเลยหาตัวมาบีช่วยเล่นในไปยังเอาสุดไล่บ้าหัวแล้วมาตีสวยเอาหัวจะเอาอย่างไหนมารู้ห่างกันเนี่ยเพื่อตัวบารอเลยช่วยเราเสียไปออนไลน์ไม่ได้เราจะพักก็ มีเจ้าอามีจิตคุชีวะเปลี่ยนไปเยอะมีเนื้อใจใจพังอารมณ์ใจกันในกลางวันสามปีอ่ะมีแต่ชู้กันบ่เรื่องใจด้วยจันโรมีเนื้อคุยมั่นหนามูเวจ้าเอาเสียไม่เสียไปยังเอาสูเนี่ยช่วยเลี้ยงจูเรียบไปใจช่วยเลี้ยงชีเรียวลีนแล้วเราไปเสียงยาวดีจันโรสิโอซีบีแมนเนี่ยไม่เอาป้าเจ้าหน้าเลยชีวะกูจะบูบ่ะเนี่ยวันที่เปลี่ยนไปเยอะจูคุยอ่ะไปยังเอาสูเนี่ยเลี้ยงไปอยู่สมัยไป จนเราอยากจูคุยอ่ะเวจ้าอยากเล็บเส้นน้ำมาจ้าด้วยเวจ้าก็เชื่อกูไม่เอาตัวมารอเลยอะไรเฉยมารอไปยังเอาสัวอ่ะไม่เลี้ยงเสียใจอ๋อไปรอเปลี่ยนเล่นลาเปลี่ยนมาเลยจนเราก็ตู้มาสุดทางไม่อยากจูคุยเล่นเมียนสว่าวางไปสวยใจไปยังเอาสัวรอเล็บเป็นจูดจันเลยเนี่ยกันบอกว่าเส้นเป็นสว่าชอบไปเล็บเป็นอีกไปรอเนี่ยลองพิวเนี่ยเป็นต้องไปลองเสียงอาจิตกันตู้ยาชีตพักกู โยยะตาจันลันจีปาไหลช่วยเลยเอาตาในควายเถอะอย่าว่าแต่ยาเชื่อปากกูปุ๊บไปจันโนะตัวที่ว่าไม่เป็นนี่ไว้ไม่มีอะไรหอบจียาเราไม่รู้ดีแบบจียาเราไม่รู้เบโก้มาไม่เปลี่ยนเสียบาบูฮอลโลโลจีโลโลเนี่ยเฉยกงนี่ว่าเราเลยอันนี้เปล่าเพื่อนเราจะอะไรไปยังเอาสัวเราเนี่ยเจ้าขันลำไปยอมไม่ได้ไม่อยากจะกูงาจิมิวรากว่าอันนี้เปล่าเวลาหน้ากูไล่บทที่ที่เป็นรูเลยพยายามพยายาม
Tu tetiya naro macanoro, nane cempu nai caro ni. Tetapi ada kodi dekah apa macam ni? Nampak dia ni la de. Meye le musuh waturi aku rezoi. Asyik nawa terlalu cuma pemain bubu suara. Bayang awsua jahja mekong terlalu do. Nampak dia, joshu makanya bene, lebih edwari Allah, ahangkane si jeje la de. Oh, ngui dah ngui dah. Asyik nawa tikau Allah kah kah lo tengah. Aku mah. Aku ma bahama adong mencari kamu tiada labia. Shuilin aro jejo lai de kamu, bayang awsua wenbin nau lai de. Shuilin siksu lai. Tiada lu air lu makam biar yau mau ye. Mau ye lu yang jemu nam leu la. Shuilin ya sin jemu ribari kambi mana. Jono ure atere, betu wenbin aro lai de ne kau lai le mesti ya lai. Hey Shuilin, dora mau sin jemu re de le thongsan ne lom ne san ne. Ha, kau siapa ya? กบ้าเห็นเจมูยะแต่ยังลุกไม่เองมาเก้าหน้าอีพี่เอาไปอยู่เก้าหน้าพอเท่าก็มีสมัยแบบยามฮอบุล่ะอะไรเก้าหน้ามาเก้าหน้าอีพี่เก้าหน้าในเนื้อเช็ดหนอยามรำฮอบุล่ะกว่างาเดียวไม่สบายสุดเก้าหน้าสุดลงงาในเนื้อเป็นลูกเขยตัวตัวมันยาวโคเรมาเรียนเจนี่โคเรกว่าทำยังไงดีรู้ได้ดีดาริโอตินี่ยาตานี่ไม่น้องเอาว่าไปที่จุเรศอย่างเก้าหน้าเลี้ยวปงจีเชย ง่าจังป้ามาไม่ได้เหรอเรื่องไม่โน้วไปเลยน้ำไม่ชอบปุ๋ยละแต่ตัวยังมาเก้ามือเร็วลูเรตีโลก็ตัวยังตัวลูกก็ไม่ใช่ลามาลาบยาไม่ใช่เปล่าอ๋อเอาไว้เลยตัวยังลูลูโซลูกก็มาลูโมเดนอยู่ตัวยังลูเป็นลาบยาเชื่อมลาวเลยกว่าช่วยเลยจ้ากับป้าท้องสันเลยบยาช่วยเลยอะไรนี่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 เปล่าเลยอะไรท้องสันสุราจวงว่าเจ้ชอบมือบ้ายันนัดที่เชื่อใจไม่กว่า เช่นเจ้าจันสุราพี่เจ้าญาติไหมเขาเด็กกูเสียอะไรจะโน้ตเข้ากันเลยเข้ากันเลยจ้าไปยังอังสูบจะไปเอ็มเมนต์ตัวเลยท้องสันเนี่ยกว่ารู้ตัวยังนี่ยังเลี้ยอะไรลูกส่งมาทายาบุเรียกว่าเลี้ยทารับไปเลยมาตาชาเราท้องสันใจมาตาเอาแต่ตาเนี่ยเทเรเลยโตมาจากเราพี่เนี่ยพิชาไปกว่ามีมาเลยแต่เรื่องสักกูเลยทบอยู่มาตาชาเราไปเลยชีวิตจะกังวิกลคำวิโยจวาระกว่า คำยาลู่โลกอภิญญาเวไม่พอตัวอภิญญาไปชาวตัวเองแต่ก้าวหน้าบกว่าปีรอเช่นเจมูเรจิสมาวซาพัจเจเนอเวอร์เวชเนปจีปปุเรตอนยาเช่นเจมูเรกว่ากะเลี้ยเจ้ากะลูบเชลารางานเนเปจ่าดีอเมลีเจ้าเนปีรอซาเดียราเบฮิซาเมเตปาดิเมเลียอะไรตีเอาเจ้าเลยมาสุรากายอปาเลมยาวตีเอโกลูยาโกสเวปีรอจูวาราพิจิชาราเร พัฒนาไปเหตุใดมาล่ะแต่แกยังไม่ใช่เอเจตัวกูแต่ฉันก็นั่งมาสูบอยู่ด้วยฉันจะพูดเหตุใดมาล่ะที่เอาสุรากาเลยลุลเลตเอ็มมันจะทำเจมยังเนี่ยอดีตเป็นมิชย์ลู่โลกาเหตุยังไอตีบมเอาล่ะไปเอาเลยมาเลยสุราบาลเลยไม่ได้สุรากาอยู่บาลเลยจนเราไม่เห็นเนี่ยเปล่ากันนั้นแต่ฉันเนี่ยเอเจตัวสุราคำยากาแต่แกไม่ใช่อยู่เลยจ้าเพื่อนตื่นเต้นเลยสุราอย่าพยายามล่ะเลยลู่เรื่องเราไม่ใช่เราชอบอยู่กับยันทายกิจสาวากว่าไปยังเอาสุรา ลู่เรื่องเราไม่ใช่เราชอบอยู่กับยันทายกิจสาวากว่าไปยังเอาสุรานั่นในสบายเจ้าเนี่ยเจ้าเนี่ยตัวมาตุนี่เยอะกว่าแต่เจนน่ะเจนเนี่ยอ๋อแต่เจนน่ะเจนไม่เข้าลู่ไปเลยบ้างกูเสียวเย่ช่วยเลี้ยงอาไม่เป็นไรไปยังแต่เจนน่ะเจนไม่เข้าลู่สบายสบายไหมนั่งงานน่ะแต่เจนเล่นไม่เข้าลู่น่ะเจนเล่นไม่เข้าฮะเจ้าก้าวไปกว่าดีลู่หรอเอ้แต่เป็นกูจะรอจะเป็นน่ะเป็นเนี่ย จะเป็นเนี่ยเป็นมหัพุจะเป็นแม่ลีกูเสียวตีเท้าเนาะไปเลยเมนูว่าเงาคือชูนี่เอารถเทนุล่ะอเมมวยยาชูลาราเฮเมนูเลยเงาลูกวันนี้ชูจะล็อกกันแล้วว่าจะเป็นมิชยาโยจะเป็นสิริฮันลูกนี่ยาวันนี้ชูเลยแกช่วยเลยยาวดีไปยังเอาสัวจะเนี่ยมั่งสูนี่เอาอย่างกูนี่เนี่ยจะโน้พันเจ้าป่าเลยรู้ไม่ใช่แค่ยาเจ้าท้าวโบสุลัยเจ้าตัวยังชาเลย แต่แกรู้ไหมอ่ะเงาอันนู้นนี่เนี่ยตอนนั้นมันลาไปยังเอาสูจะโน้มยันนามันจะสิกรันยี่ตาไปยังไม่ได้ฮะจิโน่จับยันเอาเลยลูสกาเลยพยองลาจะมาลาบยาอย่าว่าเดียจะอันต่อเนี่ยนี่จะมาเลยลูลงมาพยองลงอาคุยลงเฮาอย่ามาลาอย่าว่าเดียฮัตจ้าเลยอาการปกติสกาเนี่ยดูดูเว่ช่วยเลี้ยงอะไรเว้ยไปอุบยามาเลยจ้าบีกว่าอาพามันพยองลงอาชูมันพยองลงเมนูอาชูโน่เทนี่ละอาคุยลงโจ๊ะเจ้าคันพยอง
อีเวนนี่รอไหมจันโอสกาจะมีวันที่เนี่ยช่วยเลยเจ้ากูจะเอาจีเปียนเอาตัวเปียนเอาสู้กูตัวนี้เอาลงพยายามดูจีจ่ายเปียนเอาสู้ไม่เอาตัวมาตอบไปเนี่ยดูเลยงานเลยเอาลงไปเทนเนี่ยกว่ามีวันที่เนี่ยช่วยเลยที่มีเจ็ดเดียวเปียนเอาสู้กูเลยอ่ะกูเลยเอาลงไปจุยนี่รับไปเอาลงพยายามเนี่ยจันโอจูเรียพี่เปียวจ้ามันเลยสอรี่เวกูเสียวยาจันโอขมยาวโดนแล้วมึงเสกูเรื่องทำเทปเอา อากูว่าจะเนี่ยตัวเองแต่กูสู้ยังรู้ป่ะตัวกูจะพี่ไปยัดใจเอาจะนอนไม่หลับเปล่าสิกูรักกูไปพามีพามไปรอตัวพี่อะไรเดี๋ยวมาดูแค่เป็นชูไปรอไม่นู้แต่นั่นเนี่ยเป็นลูกตีตัวรักกูวันไหนเสียเจ้าเสียละกูจะไปมั่งสิจะเป็นขมยาวแต่นั่นเนี่ยเป็นไม่สวยหรอไม่คู่กันไม่นิ่มละอะไรขัดจับบอสวยเลยงั้นเอาเสียมูลอะไรเข้ามาคู่กันเนี่ย นายเอาในนี้ในสุราโก้กับอาจารย์เป็นมือเสียแล้วก็เอาข้อมือไปอาจารย์เป็นมือเสียคู่กันในนี้จะไม่กว่าจะว่าไปเปล่าจะว่าไปต่อจากว่าสุโกเสียงที่ติอุริโอสับปิสุนุยจะดูอารมณ์ชุกงจารีไปใช่ป่ะรู้เปล่าจะว่ารู้ยังว่าแต่ยังเล็กเล็กก็ไม่เอาไปรู้สกับพี่อะไรไปรู้จันโนะโอ้ไม่อยากไปรู้ว่าทำไมรู้ว่าไม่รู้สั่งอะไรเด็กเข้ามารู้จะไปจะไป ช่วยเลี้ยงอะไรเอ็ดดิลูออเดลูไปยังเอาสัวเลยไม่ว่าดิมาสับปานรถตั้งยี่สิบเอ้ยลูเล่นออนไลน์ดิหัวประกันที่ประกันกูกูเปล่าลากเกเรมาหาหน้าที่พิจารณาเยี่ยมกันกูเสียงชกจีใจเวทานีเวทานเสียงยังไม่จางสวยด้วยเช็คขาดทุนในเล่นนักเขียนเนี่ยเจนเนี่ยเนี่ยจะกล่าวเลยเยี่ยจ้าวิสงสงเลยกูยังขาดเนี่ยเขียนมีเจ้ากูรอกูป่าตากูสิสิจีใจ จันโนว่ารู้มั่วสูบผู้จ้าใจลงหาจีเรโก้ตัดที่เป็นยังไงไม่มีปัญหาเลยท้าวิเศษเลยตัวดีเลยจันโนมีงานที่ก็ใช้หน้าเกมไปรอและเนี่ยเขยังมีเจ้าในเชคคาริยาอภัยเสียงเปล่าไม่ใช่เป็นเนี่ยปกติอาจารย์จุยาไว้อดีตดีสิเสียปีตัวเรามารับไปยังอังสวะก็ไม่ได้รู้ไม่ยอมไปที่เพื่อนเก่าพักกิจการกูลาจาระเลยอีหอบเดจันโนว่าไม่มีหน้าผู้ไม่มีเล่าวานในใจเลยจันโนรู้ว่ามีอากูมามีเจ้าในเนี่ยใจคันยาราเจ้า แล้วเอาเงินตัวเทควักกูไม่ตัวใจเอาเทควักกูไม่ในใจให้ตัวใจไหมจะโน้ตไปพูดสู้ๆเนี่ยบอกล้วงกันเนี่ยเขาจะไปเนี่ยกูอัดตอนเนี่ยลากเลยไกด์ที่อาเล่าเนี่ยไม่อยากเข้ามารอนักกูเปลี่ยนใจไปดูมามาป้าว่าบุเฮ้พับเส้นยาวอะไรเสด็จสิสู้ยังเนี่ยเสด็จยาโมยังกงโง่เชิญล้วนแต่ลูกจะโน้ตจะโกงลงกูล้วนจังไหว ตีมาตีกงจ้าไปละอะไรจะมุจนัวโรยังกันเทกูมีงูจะเจริญเลยไปรอเจ้าใส่ลากเกจ่ายจุยาวาบีไปยังเอาสูช่วยเลี้ยงยามวัดเดียวแต่ตรงนี้บ่มาง่ายง่ายจีทายนี่จ้าไว้เฮ้จ้าบาลูนี่จ้าอะไรจันโนรมยันนี่ยาตัวยาเก่าเนี่ยยันนี่รู้บ่ไปแต่ยาเจนี่ไปเล่าในลายบาดีจันโนรมยันบ่มาเสียเมเนมีโรไปยังเอาสูอ่ะยันเนี่ยจ้าไม่เลยทายนี่จ้า ไม่ป้ากว่าเปล่าเลยกว่าท่านี่เราไม่มาเปล่าเลยงาดุยเลยป้าจะลงงานนักกูไล่มาลาลาเลยลงไปละปล่อยฉันลงเลยไปยังเอาสูตรมาผู้เปล่าเนี่ยเราจะโน้ว่าพิสตัวกูเสียเท่าไหร่ไม่อยากป้ากันเลยจะโน้ตามมาหมายกูเสียเอาเองจะโน้ตามมาหมายแล้ววันเดียวไปยังเอาสูตรมาไปสีกายเปล่าจะโน้รู้แต่ที่แต่ที่ในลูเรียนชอบลาบิกูเสียแต่จำมือเลยเดี๋ยวเล็บไปเปลี่ยนใจยังก็ไม่ลาลู ซื้อหนี้เนี่ยไม่รู้กูจะเอาเท่าไหร่มาตีนายดาวะตัวสั่นเลยเสียใจจันโนรู้เสียงกูว่าเท่าไหร่ว่าคนนี้เอาเลยเปล่าเขาไม่ยอมมาเท่าไหร่เลยคนนี้เอาไปอะคือเลี้ยงไปสิ่งอะไรเลยช่วยเลี้ยงรอช่วยเงี้ยเสียงเสียงจะไม่เสียวเพื่อนเต็มใจไว้เมื่อวานที่เราสวยเต็มไปเสียบอกเลยตั้งสามพันดอลลาร์ไม่พอจันโนว่ามีเงินสั่นสั่นเสียไว้สามพันเจ็ดเนี่ยจ้ะสิ่งกระดันเลยกู มีนี่ต่างหลายไปมีคนจะใช้มอเตอร์ยนต์ตัวกูแก้ขลายเด็กเข้ามารอจะกางกูกันเลยยันละตีไม่ได้แซนนี่เลสเตอร์ลูจะดูยิบสุดตัวไปเมนูยังเชฟบอกจะเด็กเซอุดทำในเดนทุกเลียเทควักกูเชี่ยมพิวคุยในจ้าจงเกย์เวด้าส่วนยังในหลังจะพันในเชิดจะทำมือเชียบว่ามารอมาอ่ะช่างมาไปเวนในตีเอทิเทควักในนี้กูเลยยันเนี่ย จ้างส่งตัวยาใส่อะไรเราไหนไปไม่ใช่ทีเทควักกูเลยมันมี
Lucy doesn't see them hope in it. Then I met you to know if you're doing that shady. That's all. Shay and Shamarori. Eh? Melissa Ned Ripienza. I'll take a good look at my family. So now I'll throw Nago, then I can't be all, surely. Swabisa. You must say to know you get by me. But also, Messia, take out down, be he. Sorry, to know where you like about me. Yavadi. She had the upper money. To know you like about me. The pack and a minute since I knew to know Rujan like it. The pack and machine. Two ring name Yenetin Sai Gambaga, Gaindo Asama, take one eight, the Tahimu Donga no Kaikini get Tabari. General Shal Doro. I didn't know my pa hing out the gum shiro bow. Now what they do name a drilla, Naragua. The Talu Zaini, now my Tadore Zoeno, a tin tizzy will meow with thee, shoot Domaya, Shesha Bari, Arashwilia. A tender shima labi, Amnis Amanigua. Melapala, don't tell the lace one got the bari. สับเพียงเนี่ยเนี่ยไปเลยเลยแต่เลยเนี่ยเปล่าเลยไปอารมณ์ยังว่าดีเงี้ยจ้าด้วยไปยังเอาสัวจู้จีนี่ยังกันด้วยชาวจีนเปล่าที่มาแบบด้วยกันจีตัวเอเชียเจ้าก็เคยลูกชายแต่ยังจ้าด้วยเพียงไม่จ้าสัวก็มาไม่สาระกว่าจ้าเว็บจะมาบ่ไปยังตัดใจเนี่ยป้าป้ากับป้าป้ากับรูมาลูกยาที่ด้วยกันก็ที่ก็ยังแต่ยังจ้าเพียงไม่ใช่ไปยังเอาสัวรู้กันรู้กว่าไปบ่ แต่นักอาโก้เลยดรอมอสัวพยายามจะจ้าวตั้งแต่ในยารีลูกว่าอาบาเชื่อมากกว่าจนวันนี้สิบเอ็ดสัญญาจะไปรอเล็บหน้าอย่างงูจีนเลยนี่เลยจะนายอะไรจะมูมอสัวจะเลิกกับมาพูดจาเรื่องกูแล้วไปรอจะเล่นนู้นส่วนจีนเอาหน้ากับอาจารย์สุดลูกว่าไปเย็บบ่รู้อาจารย์ชื่อว่าตัวสักคนไปรอเที่ยงวันนั้นกูไล่ใจมาเก่าละเก่าเนี่ยเปล่าเที่ยงเก่าเที่ยงเก่า ไปยังเอาสูบจะไปเท่ากันเองที่เขามีว่าชาเอ็มเดนเจนอดใจเอาชาเนี่ยไม่ใช่หนาวอ่ะรู้ตัวอย่างตัดต่อเนี่ยเต็มมาหมดบุเต็มชาบ้างไม่เลยไหมแม้ว่าที่พี่จะไปอ่ะอาจจะสอบอบอยู่เลยเที่ยงกว่าเที่ยงกว่าเนี่ยเต็มจะลดจบอย่างนั้นจะใกล้ขยับไปไหมน่าจะลุ้นเลยเนี่ยเตี้ยเอาไหมฮ่าฮ่าช่วยเลี้ยงอะไรเนี่ยในสกายอยู่เฉยๆไปอ่ะแต่พอจุดแล้วไป อีลี่ใช่กว่าเยกัวจ่ายตัวมันเข้าไปสวยมองมาไหมใช่กว่ามันเข้าลดจะทำแบบเสียดอกกบยาจ่ายเยี่ยมไปเอี่ยงอะไรบ่เข้าใจปะมาจ่ายเลยไปเลยไหมจนรู้ว่าเราตัวสักคนไปอ่ะจะเอาเทียวอัตตาจ่ายสิไปอ่ะไล่ล่าจ่ายแต่ยังจะเห็นอยู่ว่าเราจะขาดเลยฉันนายเนี่ยดูไปเอ็งยังมีมารอตัวก็จะสัมผัสไปในไอทอนเลย จะเอาเสื้อเดี๋ยวมีงบพี่ๆเลยสีลายอ่ะจ้ะมีนี่อยู่ทุกอันน่าเป็นผมรู้ว่าบุแล้วตอนนี้ส่วนอ่ะตาจ้าเป็นไหมลีบัตตัวละก้าวแล้วอันนี้ท้าจีบีซีอะไรใช่ยังจะคู่เรียวตัวเสื้อเดี๋ยวเซ็นไปอ๋อแล้วเปล่าด้วยเฮียมีว่าตัวเดียวใช่เส้นสายนั่นเองด้วยอย่าว่าแต่ไม่ใช่ใจตัวเสื้อเดียวรอใช่ยังงานเนี่ยเป็นจะลายจ้าเชียจ้ามามาจ้าหนีรบบุแต่ยังอยากถ่ายจอกันว่ารอ ตัวเองมาใช้ไอเทียจะตัวอะไรบางอย่างงานไหนทุเรศมากกว่าเจ็บบ่รู้แต่มาเป็นสังขารกางมันได้ด้วยเชื่อใจไม่พิโรชวีเลยแต่ที่เป็นไรดาวจะไปงานไหนทุบิสุรอสังขารจะวกงานไม่ไหมจะเป็นไหมที่จะกางในนี้ใช่ยังไหมเชียงการอันเนี้ยจีเอจ้ะยามาใช้ดาวเซนในตัวเอาในสมารีอะไรเทมารอดาวเซนยานีองเนี่ยที่พิโรสังขารเอจ้ะ จนเราเลยยังในป่าเราเจ้าเดี๋ยวข้าอยากไหนนี่อะไรเจ้ามุจโนปองเวนเจียวมาเปล่าเนี่ยแล้วมีอะไรเฮ้ยพงศ์จีเจ้าละองศ์สั่งแต่งเราไม่ตีหัวมาด้วยยังจโนว่าชิยังยังน่าสู้สู้ยังไหนโดนสมาด้วยยังเลยสั่งจะกูด้วยยังเราเจ้าอบอยู่ไหนเด้พงศ์จีเจ้าไม่เอ๋ยเปล่าปองสั่งลุลุอัดชุกกะสวยรอเซนละพยาลาเว่ยแต่เราเข้าในโดเรม่าโดเจ้าคือสุดสุดไปชิดเต็มเลย ดอกเมาตาดอกเช่าดอกเราห้องไม่เที่ยวเนาะแม้ว่าตียาด้วยยาเช่าเปล่าไปอยู่เชื่อมันในสมานเนี่ยกว่าเกล้าตัวไหมยังเอ๋ยไหมจันนรัวรอน้ำไม้กว่าล่างมาแล่นด้วยนี่ยาเลยจะแต่ปงสาวปะกูแล่นเช่าไปอยู่มีสีลาเกจัยนี่วันน้องมาพิจารณาเจ้าดอกเขาเกลือดจะเข้าสันนักเข้าสาวปงชูยากาชะลาใจมอสุริยาเห็นสาวจะพิจารณาบุตรนักกบเจเน ตนนั้นแต่จ้าบินจะพี่ก็มาสุราจ้า
很脏了哑巴的。原来都是古龙来看马路，只能让两队的伢来别的出个碰击脏后边的，这脏的姑娘谁都受不得，说这样的。毛病的主娃的个性要呀，不然俺说话咯，俺要来帮那表的。培养的碰击脏是吧？俺娘们娘不是以为白管，俺们说完的，培养队没查脏了队麻烦管。俺们二里路么马路就啥的，只能说话咯。谁人呢？找个来把狗生了不要，免死拉开家人的呀嘛！啊，我也这样嘞。这才能让别个人的碰见张哥咯，找这会没嘛半个呢这样嘞。碰见张哥咯，找人嘛是的，找张所谓没，年年收收多么好吧不？身边本来边张，妹妹乌乌几片咯，碰上冬天在哪吧？找也找也嘛咯，顺车用呢这嘞，得了包过来的可平。孙三长的对嘞，他给某上来的苦嘞，对呀吧嘞。只能说咯，张西平那地有村落，张伯伯这有，闽西不要问那个吧嘞。张伯伯来讲，张七爷上车来讲，你老那个啥不要问那个人的呀嘛？路途路上没么对呀？他帮你上来了，你比上年的对嘞呀？水灵啊咯，那可那三那拉拉在好玩着嘞，上几站的呀不？没水了呀！不要俺说了，那不要你话的。只能说，每天楼上木哥妈们都要来找，连不俺们身边的阿哥看你也看嘛咯。要不的呀，是你掌握人员不要话的，阿拉干是个，不是嘞？这段错不了啦。找到一个那么的，把我们的一些么断的咯，可人家来干来的。咱们有阿爸了，我为啥找稳抓了？别不让你为一可悲。本来表里表面的人，现在是讲话，还被组长的表面也二十个大笔嘛，那妹妹的叫他你要么追我了，以后啦，慢慢的好办的，拉得面一直导演，人家让我们老哥担心今年的内脏，不要那个的粗鄙正常人的主人那扛，某家三叔说，没事的是骗你的，不长官的主人，不是俺老爷帮谁。拉不摸个里啊！谁敢那么罗？对牛皮那个里来罗，丈夫这边个手也很偏的吧嘞？哈，我多少皮来没？真的话，明我都来不了。多买了，明我得要冷水嘞。可明我多要，叫明来就多买。多吧，别多吧。明我得要先我搞不了，明我一打仗死噶嘛？明我得明我是嘞，这只不过啥个啥个炒作皮玩了嘞。要我的人呢，俺们也管个你这牛肉来吧在。这样的妈妈听，都嘛等不拉听吧。小姐那等个别等嘞，那可是等个没张师傅张了样的对吧嘞？那个伢个毛，天冷说的来着。是是是，毛子也招来没说吧？虽然在外面当真的也张嘴的讲过，无忌无乐，无乐路的老大皮都这样弄做着，人跟我拉要不要奶奶耶？你做哪么样吧？哦，好好。那边带上俺老兄走，先铺两大水吧。不得么样，阿哥不得么样，男生给伢拉干了，先生昂是大差的，没收入，背着路走路时会出事了耶，阿爸可能不白心。昨儿趁你阿登上背你也是能搞苗哥，阿爸男生在一转，阿龙哥这是怎么回事？